안녕하세요. 디페란다 아이들 물을 주고 예뻐서 영상에 남깁니다. 저희 집에 후쿠샤입니다. 후쿠샤. 키우고 있어요. 이 아이도 후쿠샤. 꽃망울도 예쁘죠? 자, 이 아이 제라리움 예쁘죠? 셀럼 이렇게 잘 크고 있어요. 셀럼이 예쁘죠? 예쁘게 잘 커요. 코끼리 이렇게 잘 크고 있어요. 제라늄들은 꽃 피면 보여 드릴게요. 자, 그리고 코끼리는 꽃, 이 아이는 아래도 꽃이 피고 위에도 꽃이 피는 아이입니다. 이렇게 예쁘게 잘 크고 있어요. 꽃도 이렇게 잘 크고 있어요. 예쁘죠? 저쪽에도 꽃이 있어요. 개나리 자순이는 꽃이 피지 않네요. 비올라도 우리 아가가 물 호스로 물을 많이 뿌려줬어요. 꽃잎에 뿌려주면 안 되는데. 그리고 지금 오므라 꽃이 오므라들었네요. 소녀꽃이. 그리고 요 아이들도 물 먹으러 나왔어요. 한강 스킨 닥터스 이렇게 하고 있고요. 트리안도 잘 크고 있어요. 이 아이도 숭숭숭숭 잘 크는 꼬마따구서리. 자, 이 아이 최근에 이렇게 꽃도 피어주었네요. 뱅갈 고무나무도 예쁘게 싱그럽게 잘 크고 있어요. 꽃잔디도 우리 막둥이가 호수로 물을 뿌려줬네요. 물 맞은 비올라. 은간초. 장미도 잘 크고 있어요. 어, 물 뿌리면 안 돼요. 민율이, 물 뿌리면 안 돼요. 이 아이도 새순을 내면서 아스파라거스 잘 크고 있어요. 나비랑 잘 크고 있죠? 그리고 이 아이는 겨울에 입마른 병이 왔었어요. 물 뿌리고 관리를 해줬더니 이렇게 또 예쁜 잎이 나오면서 건강하게 잘 크고 있네요. 죽다 살아난 아이예요. 잘 커져서 고맙네요. 아이고.
사계절 베고니아도 이렇게 예쁘게 꽃잎이 있어요. 예쁘죠? 이 아이도 꽃이 삐고지고 삐고지고 잘 크고 있네요. 이친 나비랑 잘 크고 있어요. 자, 콩구도 이렇게 세입을 보여주면서 크고 있습니다. 파랑코에 꽃잔치가 끝나고 이렇게 또 꽃을 보여주고 있네요. 새순도 올라오고 있습니다. 자갓도 이렇게 꽃망울이 생겼어요. 네발토 꽃 예쁘죠? 최근에 새 식구도 왔어요. 새 식구 네발토이에요. 인사합니다. 안녕하세요. 이 아이도 잘 크고 있어요. 예쁘죠? 장미 매달꽃도 나름 열심히 꽃을 피워내면서 예쁘게 크고 있어요. 삽목한 나비랑도 잘 크고 있습니다. 이만하게 잘 크고 있고요. 시키라면도 이렇게 하트하트한 잎을 보여주면서 예쁘게 잘 크고 있어요. 꽃도 예쁘지만 잎이 하트하트한 게 너무 사랑스럽고 예쁜 아이인 것 같아요. 잎무늬도 예쁘고요. 지난번에 고추 모종도 심었답니다. 둥글레 꽃이 예쁘게 핀다고 해서 아래층에 부모님을 주셔서 이렇게 화분에 하트처럼 키우고 있어요. 어떤 꽃이 필지 둥글레 꽃 궁금합니다. 버킨 콩고도 잘 크고 있고요. 공자나무도 이렇게 예쁘게 크고 있어요. 고무나무도 나름 열심히 잘 크고 있어요. 파도 키우고 있답니다.